ఇప్పటి వరకు 7 జిల్లాల్లో ఎంపీటీసీ కౌంటింగ్ పూర్తయింది. జగిత్యాల, పెద్దపల్లి, వరంగల్ అర్బన్, రాజన్న సిరిసిల్ల, మహబూబ్ నగర్, జోగులాంబ గద్వాల, ములుగు జిల్లాల్లో కౌంటింగ్ పూర్తయింది. జగిత్యాల జిల్లాలో మొత్తం 214 స్థానాలకు గాను టీఆర్ఎస్ 143, కాంగ్రెస్ 37, బీజేపీ 19, ఇతరులు 17 స్థానాల్లో గెలుపొందారు. పెద్దపల్లి జిల్లాలో మొత్తం 138 స్థానాలకు గాను టీఆర్ఎస్ 91, కాంగ్రెస్ 31, బీజేపీ 6, ఇతరులు 10 స్థానాల్లో గెలుపొందారు. ఇక నల్గొండలో కౌంటింగ్ కి సంబంధించి మరిన్ని అప్డేట్స్ శేఖర్ అందిస్తారు. శేఖర్, చెప్పండి, అక్కడ కౌంటింగ్ కి సంబంధించి అప్డేట్స్ ఏంటి? ఉమ్మడి నల్గొండ జిల్లా వ్యాప్తంగా 71 జెడ్పీటీసీ స్థానాలు, 671 ఎంపీటీసీ స్థానాలకు గాను ఈరోజు కౌంటింగ్ మొదలైంది. ఇక ఉదయం 8 గంటలకు ప్రారంభమైన ఈ ఎంపీటీసీ జెడ్పీటీసీకి సంబంధించిన కౌంటింగ్లు ఇప్పటికీ ఎంపీటీసీ స్థానాలకు సంబంధించి మాత్రం కౌంటింగ్ ప్రక్రియ పూర్తయిందని చెప్పుకోవచ్చు. ఉమ్మడి నల్గొండ జిల్లాలో చూస్తే ఓవరాల్గా కూడా అంటే నల్గొండ జిల్లా, సూర్యాపేట జిల్లా, భువన యాదాద్రి జిల్లాకు సంబంధించి మాత్రము ఎక్కువ శాతం సీట్లను ఎంపీటీసీ స్థానాలను అటు టీఆర్ఎస్ కైవసం చేసుకోగా తగ్గ పోరుగా అటు కాంగ్రెస్ కూడా కైవసం చేసుకుంది. ఇక నల్గొండ జిల్లాకు వచ్చేటప్పటికి నల్గొండ జిల్లాలో మొత్తం కూడా అటు కాంగ్రెస్కు టీఆర్ఎస్కు మాత్రము పోటాపోటీన సీట్లు వచ్చాయి ఎంపీటీసీకి సంబంధించి. ఇక సూర్యాపేట జిల్లాకు వచ్చేటప్పటికి కూడా మొత్తం కూడా 235 ఎంపీటీసీ స్థానాలు, 23 జడ్పీటీసీ స్థానాలు, 23 జడ్పీటీసీ స్థానాలకు సంబంధించి మాత్రము కౌంటింగ్ ప్రక్రియ కొనసాగుతుంది. ఇక 235 ఎంపీటీసీ స్థానాలకు సంబంధించి మాత్రం ఇప్పటికే రిజల్ట్ వచ్చింది. ఓవరాల్గా చూస్తే మాత్రం టీఆర్ఎస్ 146 సీట్లను గెలుచుకుంది, కాంగ్రెస్కు సంబంధించి 74 సీట్లను గెలుచుకుంటే ఇక ఇండిపెండెంట్ అభ్యర్థులు కూడా అక్కడ 6 గెలిచారు. మొత్తం బీజేపీ స్థానాలకు సంబంధించి కూడా తుంగతుర్తి నియోజకవర్గంలో 3 స్థానాలను బీజేపీ గెలుచుకుంది, సిపిఎం పార్టీకి సంబంధించి కూడా 3 స్థానాలను గెలుచుకుంది. మొత్తంగా ఓవరాల్గా చూస్తే మాత్రం ఉమ్మడి నల్గొండ జిల్లాలో మాత్రం ఆ ఎంపీటీసీ జెడ్పీటీసీ స్థానాలకు సంబంధించి మాత్రం ఈ రోజు పోటీకి అందరూ కూడా ఎవరైతే అటు నాయకులు ఎవరైతే గెలుపొందారో వాళ్ళందరికీ సంబంధించిన అభిమానులు కావచ్చు, కార్యకర్తలు కావచ్చు, అందరూ కూడా ఏకంగా కౌంటింగ్ హాల్ దగ్గరికి వచ్చేసి వాళ్ళు మొత్తం కూడా సంబరాలు చేసుకుంటున్న సందర్భాలు మాత్రం మనం స్పష్టంగా చూడొచ్చు. ఓవరాల్గా ఉమ్మడి నల్గొండ జిల్లాకు సంబంధించి చూస్తే మాత్రం